హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో అటుకుల ఉప్మా లేదా పోహా ఎలా చేసుకోవాలో చూపిస్తానండి. చాలా ఈజీగా చేసుకోవచ్చు తక్కువ టైంలో. దీనికోసం నేను ఒక 2 కప్పులు పోహా తీసుకున్నానండి. పోహాని బాగా వాష్ చేసి వాటర్ వంపేసి ఇలా వడపోసే దానిలో వేసి పక్కన పెట్టుకోండి. తర్వాత దీనికోసము ఒక మీడియం సైజ్ ఆనియన్, ఒక 3 పచ్చిమిర్చి ఇలా కట్ చేసి పెట్టుకోండి. తర్వాత గ్యాస్ స్టవ్ ఆన్ చేసి కడాయి పెట్టుకొని 3 to 4 టేబుల్ స్పూన్స్ ఆయిల్ వేసి, ఆయిల్ హీట్ అయిన తర్వాత తిరుగుమాత గింజలు వేసి బాగా ఫ్రై చేసుకోండి. బాగా ఫ్రై అయిన తర్వాత పల్లీలు కూడా వేసుకొని బాగా ఫ్రై చేసుకోండి. పల్లీలు బాగా ఫ్రై అయిన తర్వాత ఒక రెమ్మ కరివేపాకు వేసుకోండి. తర్వాత కట్ చేసి పెట్టుకున్న ఉల్లిగడ్డ, పచ్చిమిర్చి ముక్కలు కూడా వేసుకొని బాగా ఫ్రై చేసుకోండి. ఇవి బాగా ఇలా వీడియోలో చూపించిన విధంగా ఫ్రై అయిన తర్వాత ఒక 1/2 స్పూన్ పసుపు వేసి బాగా కలుపుకోండి. కలుపుకొని వాష్ చేసి పెట్టుకున్న పోహా వేసి సరిపడా ఉప్పు వేసి బాగా కలుపుకోండి. ఇలా బాగా కలుపుకున్న తర్వాత చివరిలో కొంచెం కొత్తిమీర వేసి గ్యాస్ ఆఫ్ చేసుకోండి. అంతేనండి, వేడివేడి పోహా రెడీ అయిపోయింది. చాలా తక్కువ టైంలో ప్రిపేర్ చేసుకోవచ్చు. మీకు ఇంకేమైనా ఇటువంటి రెసిపీస్ కావాలన్నా, టిప్స్ కావాలన్నా నాకు కామెంట్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.